అందరికీ నమస్కారం అండి. నేను డాక్టర్ దివ్య, ఈఎన్టీ సర్జన్ ఇన్ సంఖ్య హాస్పిటల్స్. ఈరోజు మనం అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా గురించి తెలుసుకుందాం. చాలా ఎక్కువ మందిలో మనం చూస్తుంటాం, నిద్రపోయేటప్పుడు గొరక అనేది ఎక్కువగా రావడం, డిస్టర్బ్డ్ స్లీప్ ఉండడం, నిద్ర మధ్యలో ఊపిరి అందక మెలకువ రావడం, అలాగే ఆ సౌండ్ వల్ల పక్కనున్న వాళ్ళకి ఇబ్బంది ఉండడం చూస్తుంటాం. అసలు ఈ స్నోరింగ్ ఆర్ గొరక అనేది ఎందుకు వస్తుంది అంటే, మనం నార్మల్గా శ్వాస తీసుకునేటప్పుడు గాలి అనేది ముక్కు నుంచి గొంతు వెనుక భాగం నుంచి ద్వారా ఊపిరితిత్తులకు వెళ్ళడం జరుగుతుంది. ఈ మార్గంలో ఎక్కడైనా ఏదైనా అడ్డంకి ఉన్నట్టయితే ఎయిర్ అనేది ఫ్రీగా వెళ్ళలేకపోవడం వల్ల అండ్ రెసిస్టెన్స్ ఉండడం వల్ల అక్కడ ఉన్న టిష్యూస్ అన్నీ వైబ్రేట్ అవ్వడం జరుగుతుంది అన్నమాట. అండ్ ఈ వైబ్రేషన్స్ వల్ల సౌండ్ ప్రొడ్యూస్ అవుతుంది. దాన్ని మనం గొరక ఆర్ స్నోరింగ్ అంటాం. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాలో స్నోరింగ్ అనేది చాలా ముఖ్య లక్షణం. బట్ అలా అని గొరక ఉన్న ప్రతి పేషెంట్స్లో అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉంది అని, అండ్ అలాగే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్న ప్రతి పేషెంట్స్లో గొరక ఉండాల్సిన అవసరం లేదు. అసలు ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే ఏంటి అంటే, ఎవరైనా నిద్రపోయినప్పుడు ఒక 5 to 10 seconds వరకు ఊపిరి ఆగిపోతుంది అంటే కనుక దాన్ని స్లీప్ యాప్నియా అంటారు. ఈ స్లీప్ యాప్నియా అనేది ఊపిరి తీసుకునే మార్గంలో ఏదైనా అడ్డంకి వల్ల వస్తే దాన్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాం. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనేది ఈ మధ్య కాలంలో కేసెస్ ఎక్కువ కూడా మనం చూస్తున్నాము. ఇది ఒక లైఫ్ స్టైల్ డిసీజ్గా మనం చెప్పుకోవచ్చు. ఒబిసిటీ ఎక్కువ అవ్వడం, థైరాయిడ్ ప్రాబ్లమ్స్ ఎక్కువ అవ్వడం అండ్ ఫిజికల్ యాక్టివిటీ లేకపోవడం వల్ల ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా కేసెస్ అనేవి చాలా ఎక్కువ అవుతున్నాయి. అసలు ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే దానికి రావడం గల కారణాలు ఏంటి అంటే, మనం గాలి తీసుకునేటప్పుడు ముక్కులో ఏదైనా బ్లాక్ అంటే ముక్కు దూలం వంకరగా ఉండడం కానీ, ముక్కులో సైడ్ ఉండే కండరాలు పెద్దగా అవ్వడం వల్ల కావచ్చు, అలాగే గొంతులో ఉండే టాన్సిల్స్ సైజ్ ఎక్కువ ఉన్నప్పుడు, కొండనాలిక చాలా పొడవుగా ఉండి అబ్స్ట్రక్షన్ ఉన్నప్పుడు, అలాగే సాఫ్ట్ ప్యాలెట్ అనేది సరిగ్గా మూవ్ అవ్వకపోవడం వల్ల, గొంతులో సైడ్ ఉండే కండరాలు అనేవి సరిగ్గా మూవ్ అవ్వకపోవడం వల్ల అబ్స్ట్రక్షన్ అనేది వస్తుంది. అండ్ ఎప్పుడైతే నిద్రపోయినప్పుడు మన బాడీలో ఉన్న మజిల్స్ అన్నీ రిలాక్స్ అవుతాయో, ఈ అబ్స్ట్రక్షన్ ఉన్న ప్లేసెస్లో మజిల్స్ రిలాక్సేషన్ వల్ల ఆ అబ్స్ట్రక్షన్ అనేది నిద్రపోయినప్పుడు బాగా ఎక్కువ అవుతుంది. సో దానివల్ల గొరక అనేది వస్తుంది అన్నమాట. మనం చాలా కామన్గా ఈ గొరకే కదా అని చాలామంది దీన్ని అంత పెద్దగా పట్టించుకోరు. అది చాలా సీరియస్ ప్రాబ్లం అని అనుకోరు. అండ్ ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా గురించి అవగాహన అనేది చాలా చాలా తక్కువ మందికి ఉంది. కానీ ఎప్పుడైతే గొరక వల్ల అండ్ అలాగే గొరకతో పాటు ఊపిరి అనేది అప్పుడప్పుడు ఆగిపోతుంది, నిద్రలో ఊపిరి అందక మెలకు వస్తుంది అంటే కనుక ఈ స్లీప్ యాప్నియా ఉన్నప్పుడు ఊపిరి అనేది ఆగిపోవడం వల్ల ఆ ఎఫెక్ట్ లంగ్స్ పైన పడి ఆక్సిజన్ సప్లై అనేది బ్రెయిన్ అండ్ హార్ట్కి తగ్గిపోవడం జరుగుతుంది. సో దీనివల్ల హార్ట్ అటాక్స్ కానీ, పక్షవాతం కానీ, స్ట్రోక్ ఇవన్నీ ఎక్కువ అవ్వడం మనం ఈ మధ్యకాలంలో చూస్తున్నాం. సో ఎవరికైనా కనుక అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే ఈ లక్షణాలు గొరక రావడం కానీ, నిద్ర మధ్యలో మెలకువ రావడము, నిద్ర సరిగ్గా పట్టకపోవడము, పగటిపూట ఎక్కువగా నిద్ర రావడము, ఇవన్నీ చూసినట్టయితే కనుక మీరు వెంటనే ఈఎన్టీ డాక్టర్ని సంప్రదించడం మంచిది. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉండే లక్షణాలు ఏంటి, దీనికి ఎటువంటి ఇన్వెస్టిగేషన్స్ చేయాలి, ఎలా డయాగ్నోసిస్ చేయాలి అనేది మనం నెక్స్ట్ వీడియోలో తెలుసుకుందాం. థ్యాంక్ యూ.